드릴게요. 네, 영상 녹화 보니 날아가가지고 허허 새 게임 영상 녹화 보니 날아갔어. 헤헤 그래 잘 쓰고 있어요. 아무튼 이야기를 읽어드릴게요. 옛날 옛적에 마법이 가득한 잉크통 섬에 거패드와 우리 집에 있는 머그맨이라는 이름의 두 형제가 살고 있었어요. 현명한 주정자 부모님이 형을 잘 돌보았길래 형제는 별다른 걱정 없이 잘 지낼 수 있단답니다. 뭐야 이거 카지노 아니야? 카지노가 뭐지? 아 잠깐만. 어느 날이요? 아 잘못 틀렸네. 커피와 머그맨은 주전자 장모님의 정보를 무시하고 먹어서 놀러 나갔다가 그만 길을 잃고 악마의 카지노에 발을 들이게 되었어요. 안으로 들어간 커피와 머그맨은 돈에 미쳤어. 오 스네이크 아이즈요? 너 뱀이야? 왜 스네이크 아이즈래? 안돼 가지마. 저 자식 나중에 복서고 말겠어. 주전자 장로님을 만나서 어쩌 할지 좋은지 물어보자. 그거 말하면 니를 아이고 너 컵패드랑 먹으면 엄마가 없어요? 패드립이구나. 죄송합니다. 이 녀석들아 사서 고생도 정도 돼야지. 악마의 공주가씨가 되고 싶지 않을 거다. 하지만 만약 거절한다면 무서울 곳을 당하게 되겠니? 일단 놈들의 장단에 맞춰서 영혼 계약서를 보거라. 힘든 일이 기다릴 테니 마음을 단단히 먹거라. 재무자들이 너희를 보면 절대 사이가 깨굴지는 않을 거야. 끔찍한 괴물이 되어 더 맵게 부활하지. 이 물약을 가져가라. 어려울 정도다. 그냥 할아버지가 와주세요. 아니 혼자한테 이런 일을 해도 되는 거예요? 이건 너희들에게 혼자인데요. 아주 독특한 마법 능력을 부여해준단다. 그만해. 튜토리얼 튜토리얼 비하기 점프 대시 잠깐만요. 고정키 아이고 됐다. 내려가. 이 제자리에 서기. 핑크색 부채를 찾으면 슈퍼 부채를 얻을 수도 있어요. 뭐야 이거 부활. 피하면 타이밍을 잡아서 요령을 피하면 죽은 친구를 살릴 수 있어요. 2인용 전용. 오케이 내 친구랑 같이 해야지. 친구 있나? 잠깐만 연락처 좀 찾아보고. 오케이 찾았어요. 아무튼 친구랑 같이 할게요. 나중에 강화 공격 V 이용 다 쓰면 엄청나게 코인 아이템을 구매하려면 코인을 모으세요. 아이고 도망에 이어서 돈까지. 어떤 게임이든 돈 다 있어. 그치? 요즘에 영상 많이 안 올렸지. 가자. 나가기. 요즘에 영상을 너무 많이 안 올렸어. 그치? 영상을 너무 많이 안 올렸어. 사과. 너 봤으니까 넘어가. 여기는 깨트로가 있어요.
This match will get red hot. And begin. 감자맨 난 강해져서 돌아왔다고. 나도 당근맨 나오거든요. 편집본 날렸거든요. 너무 서러워요. 편집본을 날렸어요. 이야 이게 엄청 어려워요. 첫집 만들죠. 그때 첫집만 내일 게임팩 올 거예요. 기다려주세요. 내일은 친구 같이 할 수 있을걸요. 아이 코 가려운데? 코 가려워. 아이고. 일단 이 당근맨이랑 애들은 여기 문을 열어주는데 뭐야 첫 번부터 더 못했어. 와 이렇게 했어. 자 역시 영웅 계약서에 먹자야만 열을 수 있죠. 자 그럼 열심히 해볼래? 알았어. 가보자. 얘는 쓸데없는 놈이에요. 쓸데없는 놈 하니까 때려봤어? 어처구니 없는 쟤야. 걔 구리야. 걔 고리. 이거 진짜 대충 지었다. Here's a real high-class bout. And begin. 안녕 우리 처음 아프지? 역시 똑같은 공격만 이렇게 안 되면요 안돼 그냥 끝나자마자 공격을 하다가 나오자마자 죽여버리겠어. 걔 고리가 동생이야. 개구리 야 뭐요 이건 나를 처음 본다. 머리야 내가 너희보다 잘하는 것 뿐이야. 가자. 그냥 가자. 물고기다. 너 무조건 깨야 돼요. 필살기를 얻을 수가 있어요. 무덤. 여기 점프만 하면 돼요. 점프만 하면 돼요. 너무 보였어. 너무 큰 그림이라던데. 아닌가? 큰 그림인가? 큰 그림 맞을 것 같은데. 하나하나 다 손그림으로 했어. 거의 뭐 이거 한번 노래 그랬겠지. 빅토리! 예, 깼당. 내일 필살기 나와주는 놈 나와요. 어떻게? 네.
이런 내 정신력 뭐라지 아직 소개시켜야 하는 꿈. 난 전설의 스피로 알려지 몸이야. 마을 초점이었는데 전 요령 때문에 오도가 다 떨어질 때가 됐어. 아우 이거 도움이 될 거야. 잉크통섬 곳곳에는 무덤이 있어. 다만 궁금한 건 아 왜 여기서 끝나? 내 필살기를 확 획득했습니다. 와 신난다. 아프사 필살기를 능력. 내 능력이 뭐지? 없군. 필살기. 내 무기가 뭐지? 크리스마스 트롤 한번 해봤어요. 가자. 짜잔짜잔짜. 짜잔짜. 짜잔짜. 님들 이거 오해하지 마세요. 컵헤드 돈 주고 사야 된다는 거 다들 알고 있지? 돈 주고 사세요. 죽어. 죽어. 이렇게 재밌답니다 여러분들. 한마디로 여러분 아니에요. 자 짜잔 짜잔. 얘 위에 한 명이 내려올 거예요. 그리고 또 한 명이 내려올 거예요. 이것 봐요. 사정거리가 너무 커요. 뽕. 쳐. 죽여. 아이고. 죽어. 아주 도토리 저 자식. 저리가. 제일 싫어. 도토리. 학교에선 좋아하지만 여기선 너무 가. 저 기계를 부서뜨려야 돼. 때리지 마. 예, 깼다. 드디어 깼군. 원래 못 깨던 거라서. 헤헤. 이러다가 고비어버렸다. 그 기억이 생각이 나는군. 자, 이제 어디로 가야 돼? 다리가 생겼다. 다리 생겨서 뭐해? 다리 생기면 뭐해? 어쩌라고? 뭐야? 어떻게 하라고? 뭐야? 무덤 속의 계략. A brawl is surely brewing. 와 귀여워. 이렇다고 이약 보면 안 돼. 어느 만화 애니에서도 많이 볼 수 있는 슬라임. 엄마야 엄마. 전색술이라고 하나? 어느 만화에서나 볼 수 있는 슬라임. 그렇지만 건강. 엄마야. 엄마 와. 아. 이렇게 생긴 게 톡톡 돌아다니는 게 어때서? 아무 말 안 했는데. Good day for us. Well, 저리 가. 안 놀아. 니랑 안 놀아. 저리 가. 엄마야. 세상에 나쁜 수가 없다. 너도 내가 교육해주겠어. 아. 교육 못하겠어. 아. 저기요 주인님. this match will get red 교육 좀 hot. 시키세요. You're up. 저 뚜껑이었어? 살 아니야? 충격조인데. 살이었으면은 저 살 뜯어낸 거잖아.
와 바다 없어졌어. 진짜 없어. 그래 나올 것 같아. 저거 아! 여기 오지 마. 오! 너무 크잖아. 와! 너무 커! 난 고통을 선사하는 멋쟁이 슬라임이지. 한 번에 한 방씩이다. 와, Good day for 멋져졌어. well battle. And begin. 진짜 눈썹이 훔쳐졌어. 여기에서만 약간하게 피할 거야. 엄마야, 엄마야, 오오오. 여기 휘. 있어. 있으면 돼. 아. 오케이. This match will get red hot. 이 패턴 익혔다고. 그렇지만 좀 머리 끊어지는 거 있어. 아 있었잖아. 짜잔. 그런데 짜잔. 오. Good day for a well battle. You're up. 오케이 깼어. 해롱해롱 빔. 예 필살기 더블볼 그랬나? 아무튼 55초야 1억 발송. 안돼 또 가야돼? 아 이거 2부에 할래요. 뭐야 이거 비행기를 하늘을 날고 싶은 거야? 그런 말 안 했는데 이거 뭐야 또 포스존이야. 포스존 트리기. 오 스피드 사거리 짱 짧아. 양미 언제든 눌러서 흰색 물체로 작은 폭탄을 쏘면 Y가 아니고 V구나. 슈퍼 폭탄을 쓸 수 있어요. 알았어. 왜 이래 귀찮아. 자 여러분들 이거 무편집이에요. 네 끝까지 봐주세요. 다음 편도 안녕히 계세요.